జోరందుకున్న వర్షాలు కోస్తాంధ్ర రాయలసీమ ప్రాంతాలలో జోరు వానలు. గుంటూరు జిల్లా అత్తోటలో 67 మిల్లీమీటర్ల వర్షపాతం. నైరుతి రుతుపవనాల ప్రభావంతో వర్షాలు ఊపందుకుంటున్నాయి. మంగళవారం కోస్తాంధ్ర రాయలసీమ ప్రాంతాల్లో జోరు వానలు కురిశాయి. రాత్రి 8 గంటల వరకు గుంటూరు జిల్లా అత్తోటలో 67.5 మిల్లీమీటర్లు, అనకాపల్లి జిల్లా రవికిమతంలో 59 మిల్లీమీటర్లు, అల్లూరు జిల్లా పాడేరులో 55, అనకాపల్లి జిల్లా పెదపూడిలో 53, గుంటూరు జిల్లా తాడేపల్లిలో 52, శ్రీకాకుళం పాతపట్నంలో 50 మిల్లీమీటర్లు, చిత్తూరు జిల్లా సోమాలలో 45 మిల్లీమీటర్ల వర్షపాతం నమోదైంది. పలు ప్రాంతాల్లో ఉరుములు మెరుపులతో వర్షాలు కురిశాయి. 30 నుంచి 40 కిలోమీటర్ల మేర బలమైన గాలులు వీచాయి. రాష్ట్రంలో మరో 2 రోజుల పాటు వర్షాలు కురిసే అవకాశం ఉందని విపత్తుల నిర్వహణ సంస్థ సూచించింది. బుధవారం అల్లూరు జిల్లా సీతారామరాజు, మన్యం, అనకాపల్లి, అల్లూరి, కాకినాడ, ఏలూరు, కృష్ణా, బాపట్లలో అక్కడక్కడ తేలికపాటి నుంచి మోస్తరు వర్షాలు కురిసే అవకాశం ఉందని, మిగిలిన జిల్లాలలో తేలికపాటి జల్లులు పడే అవకాశం ఉందని విపత్తు నిర్వహణ సంస్థ సూచించింది. చూసారుగా ఫ్రెండ్స్, వాతావరణ నివేదిక ప్రకారం రాష్ట్రంలో మరో 2 రోజుల పాటు భారీ వర్షాలు పడే అవకాశం ఉందని చెబుతున్నారు. గంటకు 30 నుంచి 40 కిలోమీటర్ల మేర బలమైన గాలులు వీస్తాయని చెప్తున్నారు. అయితే అల్లూరి సీతారామరాజు, మన్యం, అనకాపల్లి, అల్లూరి, కాకినాడ, ఏలూరు, కృష్ణా, బాపట్ల జిల్లాల్లో మాత్రం అక్కడక్కడ తేలికపాటి నుంచి మోస్తరు వర్షాలు కురిసే అవకాశం ఉందని చెబుతున్నారు. అయితే మిగిలిన జిల్లాల్లో కూడా తేలికపాటి జల్లులు కురిసే అవకాశం ఉందని వాతావరణ నివేదిక అయితే వెల్లడించింది ఫ్రెండ్స్. చూసారు ఫ్రెండ్స్, అప్డేట్ నచ్చినట్లయితే లైక్ చేసి ఇలాంటి మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం, ఈ వాతావరణ నివేదిక కోసం ఎప్పటికప్పుడు మీకు చేరాలి అంటే ఇప్పుడే మన ఛానల్ని సబ్స్క్రైబ్ చేసి ఫాలో అవ్వండి ఫ్రెండ్స్.